네, 안녕하세요. 파크스쿨입니다. 오늘은요, 효과음에 대해서 제가 무료 나눔을 하려고 하고 있습니다. 효과음 중에서 사용 빈도가 높은 건데요. 수우시라고 해서 자막이나 아니면은 화면 전환이 빠르게 움직일 때, 그럴 때 효과음으로 사용하기 좋은 수우시라는 효과음들입니다. 10가지를 제가 모아봤는데요. 일단 요거는 좀 무언가를 따라갈 듯한 그런 수우시고요. 그럼 두 번째는 요건 좀 빠른 훅 하고 빠르게 지나가는 수우시. 세 번째는 좀 잔잔한 수우시. 그 다음에 네 번째는 길게 이어지는 수우시. 그 다음에 요거는 조금 묵직한 그런 수우시죠. 요건 약간 얍삽한 느낌. 그 다음에 일곱 번째는 요건 좀 짧은 훅 하고 짧은 수우시고요. 요거는 들을 듯 말 듯 미약한 그런 수우시입니다. 그 다음에 이건 몽둥이 같은 거 휘두를 때 나는 소리죠. 수우시. 마지막으로 이거는 살짝 가벼운 이런 수우시들. 수우시라는 거는 이렇게 뭔가 날라들 때 사용할 수 있는 그런 효과음 종류인데요. 요 10가지 요거를 제 블로그 업로드를 해서 여러분들이 유튜브 채널 하단에 있는 부가 설명 코너에 보시면 제가 링크를 걸어 둘 거거든요. 거기에서 제 블로그로 들어오셔서 다운로드 받으셔서 요거를 사용하시면 되겠습니다. 자, 오늘은 가볍게 효과음 수시 10가지 무료 나눔 해봤습니다. 다음 시간에 또 찾아올게요. 안녕.